আসসালামু আলাইকুম। তো আজকে একটা নাস্তার জন্য, বিকল্প নাস্তা লাগি একটা রেসিপি রেডি করছি। তো আপনারা দেখিয়া তো বুঝতা পারবা আমি কিতা বানাইতাম চাইরাম। আপনারা তো সবই জানইন, ইলিশ বানাইতে কিতা কিতা লাগে। তারপরেও কইরাম, আদা, পিয়াইজ, লবণ, হলুদ দিয়া গরম পানি করিয়া বালা করি ফুটাইয়া এখন আমি দিলাইমু চাউলর গুঁড়া। চাউলর গুঁড়া ছাড়া নন্দেশ সুন্দর অয় না। তার সাথে আমি বানাই নিছি tomato sauce. Tomato sauce দিয়া নন্দেশ খাইতে বেশি বালা লাগে। তো কাজে সুন্দর টমেটো সস অইছে। তো চাউলর গুঁড়ারে দিয়া এখন বালা করি লাড়িয়া সুন্দর করিয়া এগিরে মিক্স করমু, কারণ যদি চাকা চাকা থাকে তে আবার নন্দেশ সুন্দর অইতো না, সফট অইতো না। তো সুন্দর পরিমাণ মতন দিয়া বালা করি এগিরে মিক্স করলাম, আদা রসুন যাতে মিক্স অই যায়। কালার তো সুন্দর আইছে ও তো। তো এখন সুন্দর করি করে ঢাকিয়া রাখি দিমু 10 মিনিটর লাগি। তারপরে দিয়া আবার লাড়িয়া সুন্দর করিয়া এগিরে মিক্স করিয়া গুড়ে টানো অইবো। তারপর বালা করি না আত দিয়া এগুরে ব্লেন্ড করা লাগবো, যাতে একবারে মানে ফিনিশ অই যায়, যাতে কুনু চাকা থাকে না। তো দেখো, এগুনকে লই লইছি সুন্দর করিয়া, নিয়া এগুনকে এখন বালা করি মিক্স করা অইবো। তো মিক্স করা বাদে এগুনকে বেলা অইবো, বেলিয়া তারপর নন্দেশ তৈরি করা অইবো। তো আপনারা তো জানইন কিলাখান নন্দেশ বানানি অয়। আমরা কইতাম কিতা, ও দেখো, বানানি অইলো, আমরা কয়েকজন মিলা বানাইরাম। সুন্দর করি এগুনকে ব্লেন্ড করা অইলো। এখন এগুনকে শেপ দেওয়া অইবো। শেপ দিয়া সুন্দর করি এগুনকে রেডি করা অইবো। তারপর মচমচা করি ব্রাউন করিয়া টমেটো সস দিয়া আমরা সবগুলা বিকল্পগুলা খাইমু। তো আপনারার লাগি ডেইলি চেষ্টা করি নতুন নতুন রেসিপি লইয়া আওয়ার। আপনারা সব এগুলা জানইন কিলাখান বানাইন, তারপরও আমি ট্রাই করি আপনারার মাঝে উপস্থিত করা। তো ও তো হোক, আমার নন্দেশ রেডি অইছে, সুন্দর সুন্দর করিয়া এগুনকে শেপ দেওয়া অইলো, ডিজাইন দিয়া এগুনকে কাটা অইলো, কত সুন্দর অইছে গোল। তো আমরা বাঙালি সবাই নন্দেশ খাইতে বালা পাই। তো চেষ্টা করি প্রতিদিন বিকালে কিছু রেডি করার। তো যখন সময় পাই তখন ও বানাই কিছু না কিছু। তো আজকে আপনারার লগে শেয়ার করলাম। কমেন্ট করি জানাইবা কার কার নন্দেশ বেশি বালা পায়। আর কার কার আমার ভিডিও বালা লাগে কমেন্ট করি জানাইবা। আর অবশ্যই like, comment, share আর সাবস্ক্রাইব করবা। ধন্যবাদ।